이 여름 손 안 대고 시원하게 목에 거는 순간 양손이 자유로워집니다. 25년형 컴포어 초경량 코브라 넥밴드 선풍기. 초경량이라 목에 걸고 있어도 무겁지 않고 3단 바람 조절로 원하는 만큼 시원하게 코브라처럼 자유롭게 꺾이는 넥밴드. 내 얼굴 각도에 딱 맞춰 쿨하게 바람을 쏴줘요. 야외 운동, 출퇴근, 캠핑까지 필수템. 선풍기도 이제는 목에 거는 시대. 이 여름 컴포어 하나면 끝입니다. 지금 바로 화면을 2번 눌러 프로필 링크를 클릭해주세요.